นวันนี้กลับมาพบช่องเอสเซนอีกแล้วนะคะวันนี้จะเป็นพาร์ทที่19เนาะของ Magic Awaken นะคะวันนี้เรามาตอนเย็นเนาะ6โมงก็อยากรู้เหมือนกันว่ามันจะมีอะไรให้เราทำหรือเปล่าเพราะว่ามันเป็นการดองเอามาเล่นแบบทีละนิดทีละนิดของทุกวันทุกวันรวมๆกันนะคะI feel like I could write a book about the many interesting gargoyles of Hogwarts. A long one. They really are everywhere. You'd think eventually someone would update the decor. Ugh, detention is so unfair, especially when you're missing the biggest Quidditch match of the year. My dad and I would play catch the quaffle and seek the snitch for hours when I was little. My mum was always out playing with other people.Which is why I'm so bad at Quidditch. ให้โรบินสอนสิ And why I mostly ended up playing with my dad. My dad taught me how to paint. Before he left on one of his artistic adventures, he'd always paint a butterfly somewhere in the house. The butterfly would fly from painting to painting, and I would try to catch it in a work of my own.I would paint gardens and forests and fields of daisies to give the butterfly a place to land. And when it would finally perch on my painting, I knew I had created something special, something my father would have liked. I never caught his last butterfly, and now I don't even know where my father is, or if he's even alive. I'm sure he's out there somewhere.I hope so. He would have loved to hear about this treasure hunt, finding mysterious portraits and putting together clues. I just hope I'm as good at it as he was. คือถ้าเดาจากทีเซอร์ที่เห็นอะตอนก่อนจบปีหนึ่งอะมันเหมือนว่าพ่อล็อตตี้โดนขังอยู่ในรูปภาพปะไม่แน่ใจนะเราอาจจะเดาถูกหรือไม่ทำไมพวกเธอมาด้วยกันเนี่ยฮะ Happy detention. How's it going?I'm not sure there's anything else to polish in all of Hogwarts. This is madness. Gorski was there. Why doesn't McGonagall believe us? Because we don't have proof. Chai. Why don't we get some? How? It's not like you can just march into Gorski's office and accuse him of selling a basilisk fang in the inn. Which is extraordinarily illegal, by the way. No, definitely not.Don't even think about it. What if there's something even bigger going on here? What if Gorski is? ทำไมรู้สึกไม่ค่อยคุ้นเสียงนะเจ้าเควินเขาพูดเลย Dark wizard. That's what we need to find out. คนที่นักเรียนสงสัยอะมักจะไม่ใช่ตั้งแต่สเนปแล้ว Robin, you watch the hall. And Kevin, you stand outside Gorski's door in case something strange happens. And where exactly will you be?We're going into Gorski's office to get to the bottom of this. What? เหมือนเธอเป็นพระเอก Daniel. Oh, คือเราจะไปหาอาจารย์เลยใช่ไหมห้องทำงานของอาจารย์ Yes, come in. How are my favorite artifact hunters doing? Uh-huh. Professor, we need to ask you something.I'm afraid I can't give you an extension. The deadline is the last day. But I have faith in you. You may be the only group left yet to find something, but as you know, just because some things are divined doesn't mean it isn't there. รู้สึกเหมือนโดนอาจารย์ยืมมือให้หายังไงไม่รู้ That's exactly what Daniel said to Cassandra. Was that you making a deal at the Hogshead Inn? Why, no, of course not.My associates are scholars, students of history. หรืออาจารย์มีฝาแฝดรู้สึกเรื่องนี้เขาจะนิยมเล่นฝาแฝดเดี๋ยวแดเนียลอย่าพึ่งต่อให้ใช่ก็คงไม่ควรพูดตรงๆอย่างนี้แดเนียลเฮ้ยตัวละครเราก็ถามตรงๆไปSuch a thing would serve no purpose.
But it could destroy any lock or open any box. แดเนียลดูไม่ไว้ใจอาจารย์เลย Did you attack us? Oh, no, child. I would never attack a student. A student who has done nothing wrong. A student who is only in the Chamber of Secrets searching for clues. I am not the cloaked wizard you seek. Bark. How did you know that we were in the Chamber of Secrets? Nancy. And how do you know about the cloaked wizard? Because he's been spying on us. Daniel, ใจเย็น He made me. Students will search for us. He said they will solve the secret. ว่าแหละ We just need to follow from Hagrid's to the hall, to the dungeon, to the library, to the Chamber of Secrets, to the secret tunnel to Hogsmeade. อาจารย์แกไม่ปกติ Every place we've been. It's true. You were watching us. ใช่ I'm always watching.หรือแกไม่ได้โกหกว่าคนที่อยู่ที่นั่นไม่ใช่แกแต่เป็นแบบตัวแกอีกคนนึงที่แบบแกคุมไม่ได้อย่างงี้ป่ะ Students, run. เหมือนแกคุมตัวเองไม่ได้จริงๆนะเนี่ยคนที่ยินเสียงนกข้างนอกว่ะแต่เราใช้เด็กอะไรอยู่เนี่ยไม่ได้ดูเลยได้ปะอยู่นี่ได้แล้วนี่ปะประเด็นมันอยู่ที่หุ่นมากกว่าละมั้งนะแสดงว่าประเด็นมันอยู่ที่อันนี้มากกว่าเราก็นึกว่าประเด็นอยู่ที่ลูกแก้วสีเขียวๆเมื่อกี Don't let him get away. อย่าให้เขาหนีไปได้นะฉันไม่เคยเชื่อลีเมอร์ตัวนั้นเลยลีเมอร์ใช้ไม้กายสิทธิ์ไปตั้งแต่เมื่อไหร่กันน่ะเห็นได้ชัดหรอกตั้งแต่ตอนนี้ยังไงล่ะเฮ้ยอาจารย์ใหญ่มาแล้วบอกฉันมาว่าเป็นใครผมบอกไม่ได้ถูกคำสาปสะกดใจใช่ไหมเห็นได้ชัดว่านี่เป็นการกระทำของพวกมันที่ทรงพลังมากนักเรียนโปรดกลับไปที่หอนอนเดี๋ยวนี้กระทรวงเวทมนต์และนักเรียนและโรงเรียนจะสอบสวนเรื่องนี้เองแต่พวกเรารู้ว่าใครเป็นคนทำนะครับผู้ช่วยของศาสตราจารย์กอสกี้บรายกระทรวงเวทมนต์จัดการเองดูเหมือนคดีนี้จะตรวจสอบมาหลายเดือนแล้วพวกเขาจับตาดูกอสกี้ทุกฝีก้าวอย่างใกล้ชิดมาตลอดแต่พวกเขาก็เพิ่งมาแจ้งฉันตอนนี้เพื่อความปลอดภัยของนักเรียนมือปราบมารกำลังเดินทางมาแล้วถ้าปล่อยให้บรายหนีไปได้ล่ะ
หากพ่อมดที่ทรงพลังมากคนหนึ่งแป๊บนึงนะทุกคนแต่เขาก็เหมือนกันอย่าทำให้อย่าให้เขาทำสำเร็จเด็ดขาดภาพมันตัดพอดีเมื่อกี้ทุกคนเรามือไปโดนปิดหน้าจอฉันไม่เคยเห็นอาจารย์แมคกอนาเกลเข้มงวดขนาดนี้มาก่อนนี่บอกสถานการณ์ได้ดีเลยล่ะพวกเราไม่ควรกลับไปที่ห้องนั่งเล่นรวมเหรอเธอก็ได้ยินศาสตราจารย์กอสกี้พูดแล้วนี่ทุกสิ่งที่พวกเราทำลงไปล้วนนำมาสู่กับแผนที่เต็มไปด้วยภาพวาดพวกนี้พวกเราต้องพลาดอะไรไปสักอย่างแน่นอนพวกเราก็ตรวจสอบหมดทุกอย่างทุกภาพแล้วนี่นาเผชิญหน้ากับความจริงเถอะว่าไม่มีแผนที่อยู่จริงแต่มันไม่สมเหตุสมผลเลยเพราะมันพวกนี้ทำไมถึงต้องลำบากลำบนตามหาสิ่งที่ไม่มีอยู่จริงล่ะถึงขั้นขนย้ายภาพที่ไม่มีความเกี่ยวข้องกันเลยออกไปสวัสดีจ้าพวกเด็กดื้อในที่สุดเนี่ยพวกเราก็กลับมาอยู่บนผนังเดียวกันแล้วพอไม่ได้พูดแล้วมันขาดอะไรไปบางอย่างอ่ะฉันต้องบอกเลยว่าหลังจากกลับมาอยู่ทุกอย่างดูสดใสขึ้นพวกเธอทั้งสองคนก็ยังอารมณ์อ่อนไหวกันตรงนี้แต่การได้กลับมาอยู่ตรงนี้กับเพื่อนสนิทเนี่ยทำให้ฉันดีใจมากจริงๆซีนกับเราเยอะมากแดเนียลในโรงแรมทุกคนอาจจะพูดว่ายุ่งแต่เรื่องของตัวเองเถอะพวกเราไม่เคยคุยเรื่องความรู้สึกของพวกเราเลยคุณร้องไห้เหรอเนี่ยฉันไม่ได้ร้องเธอเลยเหรอร้องเสียงร้องไห้ชัดอยู่นะการรับสมัครเป็นไปตามเรื่องราบรื่นมากสมาชิกใหม่เพียบเลยพวกเธอได้ออกแผ่นพับโฆษณาสวยๆสักเล่มแน่หรือมีเป้าหมายอะไรเขากำลังพูดเรื่องอะไรเนี่ยเขาคิดว่าพวกเราคือสมาคมลับอย่าถามมากบอกมาเถอะพวกเรากำลังหาอะไรอยู่กันแน่พวกเรากำลังตามหาแผนที่นั้นอยู่คุณแน่ใจใช่ไหมว่าแผนที่อยู่ที่นี่พวกเธออยากชำระล้างโลกในแผนที่เหรอในเมื่อเธอเอ่ยถึงแผนที่พวกมันจะดูภูมิคุ้มใจมากชอบชี้นำเธอว่าคิดว่าตัวเองอยู่รู้ดีกว่าทุกอย่างแต่ถ้าเธอฉันอยากไปที่อื่นหรืออยากไปเส้นทางทัศนาจรล่ะหรือว่าแผนที่อยู่ที่นี่นั่นแหละที่เขาพูดใครกันที่พูดเจ้าคนที่ส่งฉันมาที่โรงแรมก็พูดแบบนี้แหละเขาพูดว่าย้ายฉันออกไปเพราะแผนที่อยู่ที่นี่เขาบอกว่าออกนอกเส้นฉันก็ไม่รู้ว่าเขาพูดถึงอะไรมันจะไปเชื่อมกับพ่อลอตตี้ได้ยังไงเนี่ยคุณไม่รู้ชื่อของเขาเหรอเขาไม่ได้บอกฉันนี่พบได้น้อยมากนะฉันจะรู้ว่าจิตกรชอบทิ้งชื่อตัวเองไว้ที่งานบนสิ่งของนี่ซะอีกเขาเป็นจิตกรนั่นไงพ่อลอตตี้จริงๆด้วยดูแล้วคล้ายนะยังมีสีเหลืองอยู่บนเสื้อคลุมของเขาคล้ายเธอนิดหน่อยพ่อแหละเดี๋ยวก่อนเมื่อกี้คุณบอกว่าออกนอกเส้นเหรออาจจะเป็นแบบนี้พวกเราตรวจสอบทุกภาพแล้วก็จริงแต่ถ้าแผนที่ลับนี้ไม่ได้ปรากฏอยู่ในภาพวาดเดียวล่ะถ้าแผนที่นี้ซ่อนอยู่ในภาพวาดทุกภาพเอามาเชื่อมต่อกันอย่างนั้นหรอเอามาวางเรียงๆกันน่ะหรอแต่ฉันไม่เห็นอะไรเลยนะตอนนี้นายไม่เห็นไม่ได้หมายความว่ามันจะไม่มีวันเห็นนี่นาเอาพื้นหลังของทุกคนมาเชื่อมกันเธอพูดถูกสุดๆแต่ฉันก็ยังไม่รู้ว่าพ่อเธอพูดถึงอะไรภาพวาดมากมายเนี่ยเคยถูกเคลื่อนย้ายนะแล้วคนในภาพก็เดินไปทั่วถ้าพวกเราทุกคนกลับไปตำแหน่งเดิมของพวกเขาล่ะบางทีพวกเราอาจจะได้เห็นภาพที่แตกต่างออกไปก็ได้นะคุ้มที่จะลองนะนี่เป็นแผนการที่ดูน่าเชื่อถือจริงๆตอนนี้รบกวนด้วยจริงๆค่ะทุกท่านขอบคุณพวกคุณมากพวกเราต้องรีบหาสมบัติชิ้นหนึ่งก่อนที่พ่อมดชั่วร้ายพวกเราก็เลยต้องการความช่วยเหลือจากพวกคุณเนี่ยเสียงเนอเลยเมื่อกี้หนูต้องการให้ทุกคนกลับไปที่ตำแหน่งแรกสุดของตัวเองแล้วก็ทำท่าเดิมอ้าวแสดงว่ารอบที่แล้วมันยังไม่เซฟภายในความทรงจำมักจะมีเสียงคุยกังวานอยู่เคียงข้างเสมอแล้วคนนี้ก็ต้องอยู่ข้างคนนี้แค่แค่เอวฉันว่าฉันต้องนั่งดีกว่านะติดดาวไว้จะทำให้ฉันรู้สึกสบายใจเอวฉันว่าฉันนั่งดีกว่าจะว่าไปแล้วเมื่อก่อนเพื่อนบ้านของฉันคือเลดี้ก็อกกินส์ตอนแรกในฐานะที่เป็นเลดี้ก็อกกินส์เลยทำให้ฉันรายล้อมไปด้วยองครักษ์ส่วนตัวก่อนนะ
ี๋ยวก่อนนะพักหนึ่งนะตอนแรกในฐานะที่เป็นเลดี้ฮอปกินส์เลยทำให้ฉันลายล้อมไปด้วยองครักษ์ส่วนตัวสองอันนี้ถูกแล้วหมากรุกพ่อมดเอิร์กกล้องส่องทางไกลแป๊บหนึ่งแป๊บหนึ่งหมากรุกพ่อมดกล้องส่องนักเป่าขุยที่ชอบจะได้ใกล้ชิดกับธรรมชาติส่วนคนชรากลับยินดีที่จะอาศัยอยู่ในห้องหมากรุกพ่อมดเอิร์กกล้องส่องทางไกลของพวกนั้นกำลังฮิตในหมู่พ่อมดไปรุ่นนะเอิร์กก่อนนะใช่เปล่าไม่รู้นะถูกป่ะนะทิวทัศน์ที่สวยงามนี้ทำให้ฉันอยากเป่าสักหนึ่งเพลงเลยมักจะมีเสียงคุยกลางวันไม่รู้ถูกไหมนะผมเสลือของฉันเพลิดเพลินกับสายลมตรงระเบียงเป็นอย่างมากโอ้ใช่แล้วเพื่อนบ้านของฉันคือสุภาพสตรีที่มีผมสีทองไม่เลวเลยฉันก็รู้สึกว่าทั้งหมดดูสบายขึ้นเยอะเออเดิมทีมันก็ควรเป็นอย่างนี้แหละว้าวแป๊บนึงนะทุกคนเดี๋ยวเรามาเหมือนฝนจะตกอ่ะไปปิดหน้าต่างก่อนโอเคแสดงว่าคนนี้คือพ่อป่ะ I see it now แสดงว่าพ่อของลอตตี้อยู่นี่เหรอ Wow the portraits are the map คือเราลังเลมากกับการจะพากย์เสียงเพราะเขามีเสียงพากย์อยู่แล้วไง They knew about the map They were moved because they weren't in line with the map Oh such pretty flowers reminds me of the ones my mom used to be in the gallery withWhat do you think it means? เสียงกุ้งกิ้งนี่กระดิ่งแสดงว่าพ่อเขาอยู่ในนี้แล้วแบบอาจจะติดแล้วออกมาไม่ได้ป่ะ Father? พ่อเขาจะเข้าไปติดอยู่นั้นได้ไงอ่ะหรือแบบคนที่ตายไปแล้วถึงจะติด Wait! That looks exactly like my father's butterfly.We have to follow it. แล้วจะเข้าไปยังไง It's in the painting. นั่นสิ ว้าว ไป She looks so big. I need a Doraemon. Ow.โอเคทุกคนเขาให้เราไปที่บ้านอะไม่รู้ให้ไปทำไมนะแต่เขาให้เราไปก็ไปคำขวัญของโรงเรียนฮอกวอตส์เขียนอยู่ตรงบนตราสัญลักษณ์โรงเรียนด้วยภาษาลาตินความหมายก็คือใหญ่ๆมังกรหลับซึ่งแฮร์รี่แย่ทุกปีเข้าไปยุ่งกับอันตรายที่แบบว่าทำอะไรกันจ๊ะอุ้ยทำไมเมื่อกี้บ้าง
ได้ยินแต่เสียงแฮกรีดอยู่ไหนเนี่ยอ๋ออยู่นี่คนหายเยอะอ่ะ Isn't he so cute? I just want to smush my face against him. I don't know. Fang seems pretty drooly to me. I don't think I'd want to put my face anywhere near. Oh, I don't mean that. You're perfect just the way you are. If you think he's cute, you should have met Fluffy. Fluffy? Who's Fluffy?สามหัวเหรอ Truly special he was. But it was three of a kind. Fluffy was a three-headed. I didn't know such a thing existed. Three slobbering faces would mean so much drool. But I'd imagine a three-headed dog would be a great ally in battle. Right you are. Make great guard dogs too. In fact, well, for a while, he was guarding the Philosopher's Stone for Dumbledore.I read about that. Dumbledore had hidden the Philosopher's Stone within Hogwarts and had other professors help protect it with charms and challenges. Yep, and Fluffy was the first. Mm-hmm. It's a shame he's gone. I bet he was super cute and cuddly. Or terrifying. He doesn't have Wooler. I could just imagine.เราน่าจะได้การ์ดอะไรต่อไปอุ๊ยๆอ๋อโอเคมันเป็นอย่างนี้เองตกใจนึกว่ามันบั๊กอีกแล้วทุกคนดูแบบทรานซิชั่นน่ากลัวมากค่ะ Expulso อ้าวกรรมใช้คาถาเอ็กโซโซนะคะก็สามารถจบทุกอย่างได้รวมทีมเล่นกับเพื่อนความสนุกคูณ2ไม่มีอะไรทำก็พากอันนี้เล่นแล้วกันเพราะว่าเสียงพากเขาก็พากมาให้แล้วเนาะโอเค Terrifying. Nah. Just play him a bit of music and he'd go right to sleep. That's good to know if I ever encounter one in the wild. ก็คือเนื้อเรื่องก็คือหยุดไปแล้วมั้งเนาะใช่ไหมเอ๊ะวิจัยน้ำยาย้อมผมสีทูโทนเดี๋ยวนะแป๊บนึงนะทุกคนโอเคงั้นเราคิดว่าเราอยากทำอะไรสักหน่อยอยู่เหมือนกันโอเคเดี๋ยวเขาบอกว่าอันต่อไปคือวิจัยน้ำยาเนาะน้ำยาย้อมผมสีทูโทนนะคะไปที่ห้องโถงเพื่อคุยกับอัลมาอันนี้น่าจะต่อกับครั้งที่แล้วเลยป่ะเพราะว่าเล่นเนื้อเรื่องแล้วมันก็ตัดกลับมาอันนี้เลยYour hair still looks great. Exactly. Everybody noticed how nice it was and asked how I did it. Like a fool, I told them. Yeah, but Daniel's way is in it. Now everyone's using Daniel's potion, which means I'm back to square one.
How am I supposed to get noticed at the dance when everyone looks just like me? Well, I think you look wonderful. Thanks, I guess. Maybe I should go back to my old hairstyle. At least it was uniquely boring. Doesn't matter what I say, she's not going to listen. Maybe I need help from... Yes, someone more artistic. ไปหาล็อตตี้ไหมล่ะOh, hello! It's nice to see you. You too, Lottie. I see you've got your sketchbook. Working on another masterpiece. I hope so. I thought I'd make some sketches in the Great Hall. It's always so lovely this time of day, especially the way the light brightens the colors everywhere. Ah, that's exactly what I wanted to talk to you about. Color. Oh? What did you want to know? How do you choose what colors to use?Like, say you were going to paint a portrait of Alma. What color would you use for her hair? A rather intense color, isn't it? Well, I definitely have to use more than one color. That's for... I don't understand. Why would you use multiple colors? Different colors will make it feel more alive, more vibrant, more eye-catching. Oh, don't get me wrong. Your hair is lovely. But to really make it stand out on a canvas, more color is the way to go.Lottie, you're a genius. That's perfect. Let's go find Daniel. I think we might need another potion. Daniel, for แค่นี้ตัวก็งานรัดตัวอยู่แล้ว Daniel ต้องแค้นเคืองกับเราแน่ๆที่แบบว่า DanielDaniel, I knew I'd find you here. Oh, it's you. I assume you're looking for more of that hair dyeing potion, just like everyone else. I didn't know I was going to have to supply half the school. ชอบซะอีกไม่เป็นไร Sorry about that, but we're actually looking for something different, as in different colors mixed together to make Alma's style stand out even more. I think Lottie can explain it better. Oh, well, I was telling them how multiple colors combined on a canvas can make a painting more vibrant. And you think the same thing will work on hair? Well, I suppose that's possible. Might not be easy, though. We'll need an equally intense color to counter what's in the original potion. A color like that won't be hard to find. What about a Chinese fireball?เอาจริงเหรอ What? You want to use a dragon to color my hair? No, silly. Powered Chinese fireball spikes. It can be used to add color. It's very beautiful and intense. Tricky. But I think we could make that work, assuming we can find some. I don't know of any shop that sells it. We don't need a shop. We just need someone who really likes dragons. Hagrid. Of course.He was just showing us his collection of dragon scales last week. He might have some. ตอนนี้แดเนียลกับแฮกริดกำลังเนื้อหอมอ่ะเนี่ยมีแต่คนเอ๊ะอะไรอ่ะน้องวอมตัวเล็กทำไมครับเอ๊ะไอ้แกเปียกทำไมกันแกเปียกเราเป็นน้องเฮ้ยน้องเป็นตัวเล็กอุ้ยหมุนเท่าด้วยนะเป็นน้องเดี๋ยวพี่ทำภารกิจก่อนเดี๋ยวมาเล่นด้วยอันนี้เหมือนจะคนละเควสแล้วพวกมันต้องหนีออกไปทางช่องประตูแน่ๆนิฟเฟอร์ทำได้ทุกอย่างเพื่อของที่มีประการหลีกเลี่ยบแม้แต่ช่องว่างที่แคบจนแทบเป็นไปไม่ได้มันก็รอดได้ตอนนี้นิฟเฟอร์นั่งคุยกับคนในห้องคนทางตัวฉันก็ตามหาได้อยู่หรอกแต่ไอ้เขี้ยวมันดันป่วย
ก็คือจะให้เราทำใช่ไหมแฮกริดไม่เป็นไรแฮกริดเข้าใจฉันพยายามจับนิกเลอร์กลับมาก่อนที่พวกคุณจะบาดเจ็บหรือก่อความวุ่นวายบอกมาเถอะว่าควรทำไงเบิกตาให้กว้างมองหานิกเลอร์ให้ละเอียดหาเจอตัวนึงก็ถ่ายรูปมาทำเครื่องหมายตรงตำแหน่งของมันไว้แล้วก็พามันกลับมาที่เหลือก็ไปให้เป็นหน้าที่ฉันถ้าเธอไม่รู้ว่าต้องพาพวกมันไปที่ไหนแล้วก็กลับมาได้ทุกเมื่อบางทีฉันอาจจะชี้ทางให้เธอได้ฟิลพูดว่าเห็นนิกเลอร์ตัวนึงวิ่งอยู่ที่ทางเดินของห้องเรียนวิชาปรัชญาอันนี้ก็อยากคุยอ่ะโอเคทุกคนอันนี้เป็นอีกวันนึงนะคะสังเกตเวลามันจะเปลี่ยนนิดนึงนะนี่เองพร้อมที่จะเรียนรู้เรื่องสัตว์วิเศษแล้วใช่ไหมของวิจัยปูยาก่อนแล้วกันนะ What for what now? A Chinese fireball spike. Just a small one actually. It's for a hair color potion. What do you want to go changing your hair for? Looks fine to me. Not my hair, Hagrid. My friend's. She's trying to change up her style. If you say so. A fireball spike, eh? Mm-hmm. Well, fine. I ever tell you I had my own dragon once? Just a wee baby. Beautiful thing.But I couldn't keep her. Ain't legal, you see. I'm sorry, Hagrid. I'm sure you'd have made a wonderful dragon, Mum. Niffler น่ารักมากเลยอะตรงนั้นอะ Nice of you to say. Let's see. กระโดดแหลมๆออกมาด้วย I think I might have what you're after. That's perfect. Thank you, Hagrid. ฮะเสียงบอกขอบคุณนะแฮกริดแต่อันนี้บอกขอบคุณขอบใจนะลอตตี้ขอบคุณนะเดี๋ยวจะกลับมาหานะแฮกริดไอตัวเล็กจิกบุกมากเลยอ่ะน่ารักน้องดูน้องโอ้น้องน่ารักอ่ะน้องมุดออกมาจากดินเหรอเมื่อกี้แน่จริงก็หมุนให้ได้ดิเรายืนตรงนี้จุ้มจุ้มครับนะเดี๋ยวขอไปทำไอ้วิจัยปูยานี่ก่อนต้องมาเจอของตรงนี้ทุกรอบนะMerlin's beard I can't believe you found it Well give it to me thenเหมือนเธอตั้งใจว่าเราให้เราไปหาแล้วก็แบบเผอิญเราหาได้จริงอะผ่านไปจะฟังได้นะปุญญาแป๊บนึงจ้าฉันไม่มีธุระตรงนั้นแต่ฉันมีธุระตรงนี้จ้ะ Well how do I look ก็สวยดี Beautiful the color combination is amazingYou have to let me paint your portrait before it wears off. Really? You want to paint me? You're not just saying that to make me feel better, are you? See for yourself. Mm-hmm. ต้องเดินป่ะต้องกระดึกต้องซูมไหมมันซูมได้ป่ะโอ้โหบางเต็มจอเลยจ้ะ Wow that's just the style I was looking for ไม่เห็นเลย Thank you everyone มุม And wish me luck in the dance มุมโคมไฟในหนังไทยมากมุมนี้ I'm better start working on another potion But you just finished brewing this one นั่นสิ Exactly and from what I've learned about Orma she'll be back tomorrow wanted to change something elseก็จริงว้าวอะไรอ่ะเลือกกลางวันเหรอเอาสีแดงแล้วกันอ๋อมันเลือกได้อย่างใดอย่างหนึ่งป่าต้องห้ามน่าจะป่าต้องห้ามหมดเลยปะเนี่ยเอาสีแดงแล้วกันมันสวยดี
ไม่รู้ว่ามันค้างสอบมันจะเอาได้สวยวันนี้เฉยตามหานิฟเลอร์ปลดล็อกรูปถ่ายคู่ช่วยให้บริหารนิฟเลอร์อันนี้ก็น่าทำอันนู้นก็น่าทำแบบนี้นะเราจะทำ3ภารกิจในคลิปเดียวไม่ได้นะขณะนี้นะคะทุกคนเรากำลังจะไปร้านเกมกลวิสลี่กันนะคะไม่รู้เหมือนกันว่าจะเป็นยังไงไม่รู้ทุกคนจะสังเกตความแตกต่างได้ไหมนะคลิปนี้เราใช้หูฟังจังหวะตีดิสมากเพราะคุณเอ้ยโรบินน่าจะอยากได้ไม้เบสบอลถ้วยน้ำชากัดจมูกเครื่องดักฟังอือหืออ่าฮะถามพี่วิสลีย์คนนั้นสิอืมใช่โรบินน่าจะชอบแบบของแบบนี้ฟังดูร้ายกาจมากจริงแหละคือจริงๆมันมีเสียงพากย์นะแต่เราก็รู้สึกว่ามันพอไม่ได้พากย์แล้วมันก็แปลกๆฟังดูร้ายกาจมากจริงแหละแต่ฮอกวอตส์สั่งห้ามหยุดห้ามจุดกล่องดอกไม้ไฟของพวกคุณแล้วไม่ใช่หรอคำสั่งห้ามยังไม่ถูกยกเลิกอยู่เหรอน่าจะไม่มีตั้งแต่เรื่องน่าจะไม่มีเรื่องนี้ตั้งนานแล้วนะความจริงก็ไม่ค่อยแน่ใจเท่าไหร่ถ้ายังไงให้เธอทั้งคู่ทดลองฟรีดีไหมต้องขจัดความวิตกกังวลทั้งหมดออกจากหัวพวกเธอไปก่อนให้ลองในร้านเลยเหรอแน่ใจว่าจะเป็นความคิดที่ดีเหรอไม่ลองจะรู้ได้ไงมาถือไว้ลองดูว่าถ้ากล่องดอกไม้ไฟพวกนี้เราจะพวกเราจะร้ายกาจพอหรือเปล่าหินชุบวิญญาณไม่ได้ทำให้คนฟื้นคืนชีพได้จริงๆเหมือนจอร์ดได้ลูกอีกคนเลยนะเนี่ยป้องกันการจู่โจม4ครั้งกล้องดอกไม้ไฟร้านเกมกลวิสลีย์ไม่สามารถเคลื่อนที่ได้แต่จะยิงดอกไม้ไฟสู่ศัตรูได้กล่องพลุมีดอกไม้6อันการโจมตีแต่ละครั้งใช้1อันกระสุนนัดสุดท้ายจะยิงดอกไม้ไฟและสร้างดาเมจเป็นวงกว้างมาก
เลือกตำแหน่งที่เหมาะสมในการวางพลุเพื่อป้องกันการโจมตีของศัตรูกันเถอะชนะเหลือการจู่โจม3รอบเรียบร้อยแล้วมั้งเหลือดูโจม2ครั้งถือว่าเรียบร้อยมั้งเหลืออีกครั้งหนึ่งอีกเต้นหนึ่งเรียบร้อยช้าช้าหน่อยแต่ก็อุ๊ยข้างหลังสวยเป็นสีแดงพอดีเลยไปเลือกซื้อไม้กวาดเหมาะๆที่ร้านอุปกรณ์อะไรสักอย่างไม่รู้อ่านไม่ทันอ่าฮะคุยกับจอร์ดแล้วดอกไม้ไฟอันนี้จะไม่มีวันมอดได้ใช่หรือเปล่ามอดได้สิน่าจะได้แหละนะอันที่จริงฉันก็ไม่ได้เปิดกล่องดอกไม้ไฟในที่ร่มมานานมากแล้วล่ะที่นี่ไม่ค่อยปลอดภัยเท่าไหร่บางทีพวกเธอทั้งคู่ออกไปก่อนจะดีกว่าอันนี้ไม่ได้จ่ายเงินเลยให้นายก็แล้วกันเจ้าหนูตอนใช้ก็บอกกับคนที่มามุงดูความคุ้นเคยด้วยว่านายซื้อมาจากร้านเกมกอนวิสลี่นะถึงตอนนั้นฟิตก็น่าจะอยู่ด้วยแน่นอนฝากทักทายเขาให้ฉันทีฟิลว่าแหละฟิลอ่านเป็นฟิตทุกทีเลยโอเคต้องทำภารกิจนี้ก่อนด้วยนะถึงจะแบบเอ๊ะแป๊บหนึ่งลองใครเลยนะลองไขปริศนาของภาพเหมือนไม่ใช่ว่าเราทำไปแล้วหรอหรือมันมีภาพอื่นอีกไม่รู้เหมือนกันแฮะทุกคนคิดว่ามีไหมอ๋อเป็นตอนที่เราจะเดินเข้าไปแล้วมันก็ตัดออกไปเรายังนึกเลยว่าต้องไปทำเควสอื่นก่อนฉันรู้จักภูเขานั่นครอบครัวเรามีกระท่อมหลังนึงตอนเด็กๆพอถึงหน้าร้อนเราก็จะไปอยู่ที่นั่นอุ๊ยทำไมแดเนียลดูตกใจขนาดนั้นแสดงว่าพ่อเขาอยู่ในรูปไม่แหละรูปไหนวาดภาพอยู่ใต้ต้นไม้เล่นอยู่ในลำธารเล็กๆสายนี้ทุกสิ่งที่ฉันรักในฤดูร้อนอยู่ในภาพหมดเลยแปลว่าพ่อด้วยหรือเปล่าพ่อจะอยู่ในนี้ไหมผีเสื้อของพ่อฉันนี่นาแน่ใจนะว่านี่ไม่ใช่กับดักอะไม่ใช่ว่าถ่วงทุกอย่างจะเป็นกับดักไปหมดแดเนียลถ้าทักขึ้นมาแบบนี้บางทีแดเนียลอาจจะคิดถูกก็ได้นะอันนี้เป็นโถงทางเดินที่เรายังไม่เคยไปเลยนะคือในตรงในห้องของเราอะมันมีให้ทำแต่เราไม่ทำฉันไม่เคยเห็นของแบบนี้มาก่อนเลยนี่คือสมบัติที่พวกเราตามหามาตลอดใช่ไหมเราว่ากับดักนี่ไม่ใช่อัญมณีหรอกแต่เป็นขวดแก้วเล็กๆในนี้บรรจุของราศีดำบริสุทธิ์ไว้สว่างที่สุดซึ่งฉันไม่เคยเห็นมาก่อนเลยเราว่าการที่เข้ามาเอาเนี่ยเป็นกับดักแล้วเราจะออกไม่ได้พวกเธอเห็นอะไรผิดปกติไหมกระจกบานนั้นไม่ใช่กระจกทำไมในกระจกมีแค่ลอตตี้แต่กลับไม่มีพวกเราล่ะเธอพูดถูกนี่ไม่ใช่กระจกหรอกฉันยื่นมือเข้าไปได้ด้วยเฮ้ยเฮ้ยเฮ้ยอะไรอะลอตตี้ระวังศาสตราจารย์
แต่เปลี่ยนเด็กมาเป็นเฮอร์ไมโอนี่ก็รู้สึกว่าชีวิตดีขึ้นมาเอ้ยนี่มันเด็กแฮร์รี่นี่นะลืมเปลี่ยนเด็กไม่เป็นไรเควสตัวเองไม่เป็นไรหรอกมันไม่ใช่เควสที่ต้องไปสู้กับคนอื่นทำไมถึงหรือว่าคนผู้ชายในผ้าคลุมคือพ่อลอตตี้เพราะว่าอยากแต่มันก็ไม่น่าทำร้ายลูกหรือเปล่าไม่รู้เหมือนกันหรือพ่อเขายังไม่มีสติแบบอาจจะโดนแบบโดนเข้าด้านมืดหรือเปล่าไม่รู้นะแอชไวเดอร์เมื่อกี้เราหยิบการ์ดอะไรไปนะถึงพูดว่าแอชไวเดอร์อ่ะพักหนึ่งแอชไวเดอร์เป็นชื่อไอ้นี่ด้วยแหละชื่อไพ่ด้วยที่สำคัญรู้สึกดีที่ได้ใช้ยาในสนามรบกับเขาบ้างเออพวกเราเข้าไม่ได้ราคาผงฟลูออันนี้เคยอ่านแล้ว Fox ห้องของศิลปินแสดงว่านี่พ่อจริงๆคุณเป็นใครอ่ะพ่อเขาเหรอปะบางทีฉันก็จะกลายร่างเป็นอีกอย่างหนึ่งเธอได้จำฉันได้เพราะฉันติดตามตะแกรงโง่นั่นมาตลอดบลายที่แท้คุณก็เป็นอนิเมจัสบลายนี่ใครฉันติดตามพ่อมดแก่นั้นมานานอ๋อทีแรกก็เป็นแค่การเดินทางธรรมดาแต่ไม่รู้ว่าของล้ำค่าที่ตามหาครั้งนี้คืออะไรฉันก็อยากให้ตะแก่นั้นฉันไม่อยากให้ตะแก่นั้นได้ไปหรอกคุณควบคุมศาสตราจารย์กอสกี้มาตลอดเหรอใช่เขาสูญเสียความกล้าหาญที่ควรมีเขาไม่ยอมทำบางเรื่องแม้จะเป็นเรื่องที่ต้องทำเพื่อให้ได้สมบัติก็ตามแสดงว่าศาสตราจารย์กอสกี้ดีตอนนี้เรากำลังต้องการแค่กุญแจนั่นแต่พวกเราไม่เคยเจอกุญแจโอ้ไม่เธอยังไม่เข้าใจเธอคู่กุญแจดอกนั้นเพราะว่ามันเป็นงานของพ่อเขาแล้วพ่อเขาตายหรือยังก็ไม่รู้ฉันก็ไม่เข้าใจเหมือนกันแม่โมที่อ่อนแออย่างเธอจะเป็นกุญแจที่เปิดสมบัติยิ่งใหญ่แบบนี้ได้ยังไงกันดูเธอสิไร้เดียงสาเกินกว่าจะเข้าใจว่าตัวเองสามารถไขเปิดอะไรได้ได้ไร้ความสามารถจนถึงขั้นไม่มีพลังปกป้องสมบัติของตระกูลอย่างน้อยพ่อของเธอก็ยังกล้าที่จะต่อต้านคุณรู้จักพ่อหนูด้วยเหรอเขาต้านทานฉันได้นานกว่าที่คิดไว้ก่อนตายเขาก็ไม่ได้พูดชื่อของเธอออกมาตายแล้วเหรอคุณทำอะไรลงไปอ่ะคุณเป็นปีศาจลัตตี้เขาอยากปกป้องเธอโดยใช้เวทมนต์ซ่อนชื่อตระกูลพวกเธอเอาไว้แต่ฉันรู้ว่าคำพูดของเขาที่เกี่ยวข้องกับฮอกวอตส์เลยใช้กอสกี้เป็นประโยชน์ให้เด็กอย่างพวกเธอช่วยตามหาเบาะแสฉันคาดไว้แล้วว่าไม่ช้าก็เร็วพวกเธอจะต้องสืบได้ด้วยตัวเองตอนนี้ไม้กายสิทธิ์อันนี้เป็นของฉันแล้วเปิดกล่องซะไม่เปิดหรอกแต่ลอตตี้ก็ไม่มีความสามารถจะเบี่ยงเบนความสนใจของคนอื่นได้ด้วยสิลอตตี้ทุกคนถอยไปเออสะท้อนกลับลอตตี้ถูกขังพวกเราทำไงดีมาเร็วเด็กๆฉันต้องหวัดแทรกควบม้าอย่างไวเลยล่ะช่างเป็นการเปิดโลกกระทัดจริงๆเลยมีชนบทกว้างใหญ่ไพศาลขนาดนี้ซ่อนอยู่ระหว่างกำแพงด้วยเหรอลอตตี้ถูกขังอยู่ในกระจกพวกเราไม่รู้เหมือนกันว่านั่นใช่กระจกจริงหรือเปล่าใช่ฉันได้ยินมาแล้วผีเสื้อตัวนั้นตัวหนึ่งบอกฉันฉันตามเข้ามาทางลับนี้ขอบใจมากในกระจกมองเห็นแค่ลอตตี้มีแค่เธอที่สามารถทะลุเข้ากระจกไปได้แหละในมือเธอถืออะไรน่ะหรือว่าจะเป็นมรดกตระกูลชิ้นนั้น
ถูกต้องแล้วเป็นมรดกตระกูลชิ้นหนึ่งมรดกที่เป็นของตระกูลลอตตี้นี่คือเหตุผลที่ลอตตี้เปิดทางลับได้แล้วก็ใช้กระจกได้ฉันเดาว่าตอนที่ลอตตี้ผ่านประตูกระจกเข้าไปอะไรก็ตามที่สัมผัสกับเธอก็มีฉันก็ไม่แน่ใจแต่ผีเธอที่ทิ้งเบาะแสไว้ฉันอย่างนึงไม่ได้มีแค่สีแดงที่เป็นตัวแทนของคนในครอบครัวกริฟฟินดอร์คนในครอบครัวก็เป็นใครก็ได้ไม่ได้มีแค่คนที่มีสายเลือดเดียวกันถึงจะเรียกว่าคนในครอบครัวฉันควรคิดได้นานแล้วเพื่อนก็ได้มั้งเพื่อนได้ปะเพื่อนได้ไหมสถานที่ที่อบอุ่นที่สุดอาจจะไม่ใช่คนในครอบครัวที่เป็นสายเลือดเดียวกันแต่อาจจะเป็นเพื่อนก็ได้นะลองเข้าไปก่อนไหมอโลโฮโมราเปิดมันต่อไปฉันฟังไม่ได้ไม่เป็นไปไม่ได้เธอคือกุญแจไม่ทันอย่าขยับอีกนะนอกเข้าใจว่าพวกเธอจะหวังให้เด็กผู้หญิงคนนี้ประสบชะตากรรมเดียวกับพ่อเธอศาสตราจารย์กอสกี้เปิดเผยเรื่องของคุณแล้วกระทรวงเวทมนตร์กำลังจะมาที่นี่งั้นเถอะหนุ่มน้อยคาถาที่ฉันได้ใส่กอสกี้นั่นหมายความว่าไม่มีทางพูดชื่อของฉันออกมาได้ไม่มีใครมาช่วยชีวิตพวกเธอได้หรอกงั้นแดเนียลโอเคไหมหยุดนะฉันรู้ว่าจะเปิดกล่องได้ยังไงนี่คือสีกุญแจคือการวาดสัญลักษณ์ที่ถูกต้องบนกล่องผีเสื้อเหรอวาดผีเสื้อหรือเปล่าล็อตตี้เปิดหลังจากตามหามาหลายปีในที่สุดก็เป็นของฉันแล้วเอ็กซ์เพรียมัสแดเนียลโดนคนแรกเลยอ่ะเวทมนต์ของฉันไม่ใช่แค่เด็กกลุ่มเดียวที่จะสามารถสู้ได้แดเนียลเธอไปพักก่อนตู้ไปไฟแอชไวเดอร์ใช้แอชไวเดอร์สองรอบแล้วยังไม่รู้เลยการ์ดอันไหนเป็นแอชไวเดอร์เอ็กซ์เพรียมัสแล้วฉันขอบคุณนะจ้ะExploso คาถานี้ทุกคนมานี่เร็ว Protego Stupefy ExplosoSuperfly Exploso ต้องใช้เจ้าแฟดไหมเนี่ยพวกเราห้ามแพ้ Apoc No Vortego Consolas แพ้สงสัยจะต้องเปลี่ยนเด็กแป๊บหนึ่งนะใช้แฮร์รี่มันไม่ได้ผลก็ใช้เฮอร์ไมโอนี่เลยแล้วกันค่ะเล่นกับมิสเกรนเจอร์แล้วรอดทุกรอบเลยรู้สึกเราเล่นเป็นคนที่เล่นเด็กเบลลาทิกกับเฮอร์ไมโอนี่ได้ดีมากคาถานี้ทุกคนมานี่เร็วประเทศ You got this
It must be a charm. In accordance of us, bewitch Snowball. แต่มันก็ได้แค่นี้เดียวป่ะเชโกไม่ได้แฮะไม่อยากใช้เวลาทิกเลยนะจริงๆแล้วเอ็นคอนเซอร์สแต่มันก็ช่วยได้ยากอยู่นะถ้าเขาวิ่งหลบก็จบอันเนี้ยใช่ครูโหงคนพวกเขาเป็นกองหนุนโลกของไอวี่ต้านวายุคลั่งได้เอฟเฟกต์ควบคุมสามารถจำกัดอาการIn concert.
โหทุกคนมันน่าจะนานอ่ะถ้าอย่างนั้นเราก็ขอจบคลิปไว้ตรงนี้ก่อนเลยนะคะทุกคนถ้าชอบก็ฝากกดไลค์กดแชร์กด Subscribe ให้เราด้วยนะคะสำหรับวันนี้ต้องขอตัวลาไปก่อนนะบ๊ายบายจ้าไว้เจอกันใหม่คลิปหน้านะคะ